ތަޤްވާވެރި ކަންދެން ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ ތަޤްވާއެއް ނީދެ ގިނަ މީހުންގެ ހިތަކު. އެ ވާގޮތް. އެ ވަރަށް ހިތާމަ ހުރި ކަމެއް އަސްލު. ފައިސާ ކުރިމަ އެއީ އިމްތިޙާނެއް އަސްލު ވަރަށް ބޮޑު. ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ ގިނަ ފަހަރަށް މީހުންގެ ތަޤްވާވެރިކަމެއް ނުހުރޭ. އެ ވަގުތު ދީންވެރިކަމެއް ވެސް ނުހުރޭ މީހެއްގެ. ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ. އެ ހިސާބުން އެ ފާހަގަވެގެން އެ ދަނީ ﷲ އަށް ބިރުގަންނަ މީހާޔާ ބިރު ނުގަންނަ މީހާ. އެ ހިސާބުން ދީންވެރިޔާ ދީންވެރި ނޫން މީހާ އެ ހިސާބުން އެ ފަރަގުވެގެން ދަނީ. އެކަހަލަ އިމްތިޙާނެއް ކުރިމައްޗަށް ނާންނަހާ ހިނދަކު މީހަކު ހުރެދާނެ މުސްލިމެއްގެ ގޮތުގަ ހަމަ މީހުންނަށް ހީވާ ކަހަލަ ވަރަށް ބޮޑު ތަޤްވާވެރިއެކޭ އޭނަޔަކީ. އިމްތިޙާނެއް ކުރިމައްޗަށް ނާންނަހާ ހިނދަކު. ﷲ އިމްތިޙާނު ކުރައްވާނެ. މުއުމިނެކޭ ބުނެފިއްޔާ، އޭނަ އިމްތިޙާނު ކުރައްވާނެ. އެއީ، އޭނަޔަކީ، އެއީ މި ދީންމަތީގަ ސާބިތުވެ ހުރި މީހެއްތޯ ބެއްލެވުމަށްޓަކާ. ޤުރުއާނުގައި އޮތީ ﷲ އެތަން އާޔަތެއްގައި ވާހަކަ ބަޔާން ކުރައްވާފަ. أَحَسِبَ النَّاسُ أَن يُتْرَكُوا أَن يَقُولُوا آمَنَّا وَهُمْ لَا يُفْتَنُونَ. އެއީ، ޢަންކަބޫތު ސޫރަތުގެ ފެށޭ އާޔަތް. ފުރަތަމަ އާޔަތް. ﷲ ވަޙީ ކުރައްވަނީ، މީސްތަކުން އެ ހީކުރަނީ ހެއްޔޭ؟ އެމީހުން ދުލުން ތިމަންނަމެން މިތިބީ އީމާން ވެއްޖެއީމޭ ބުނުމުން އެއްވެސް އިމްތިޙާނު ކުރެވުމަކާ ނުލާ ތިމަން ﷲ އެބައިމީހުން ދޫކޮށްލައްވަފާނެ ކަމުގަ އެ ހީކުރަނީ ހެއްޔޭ؟ އެހެނެއް ނުވާނެ، އިމްތިޙާނު ކުރައްވާނަމޭ. އެވެސް އިމްތިޙާނެއް. ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ އޭނާގެ ހިތުގަ އީމާންތެރިކަން ހުރޭތޯ ނެތްތޯ. އޭނާއަށް އެ ޙައްޤުވަންޏާ އޭނާ އޭގެ ހިފަން ޖެހޭނީ، އޭނާއަށް ޙައްޤު ނުވަންޏަކާ އޭގެ ހިފައިގެން ނުވާނެ. ސުވާލު އަންނާނެ ޤިޔާމަތްދުވަހު. ސުވާލު ކުރެވޭނެ ޤިޔާމަތްދުވަހުގަ. މި މުދަލާ ބެހޭ ގޮތުން އެހެން ވަރަށް ވަރުގަދަ ސުވާލުތައް އަންނާނެ ޤިޔާމަތްދުވަހު. ފައިސާއާ ބެހޭ ގޮތުން.